সিলেটি আলিম ওয়াজো উঠলে ফুটকি তুলা মারি দৌড় তুলি দিলা। আর যেমনে হুনলা বুলে এইন মাটি কাটা, কইলা অইছে, টানও অইবো, গানও অইবো। মনে মনে কইলাম, হায় রে সিলেটি মূল্যায়ন কিতা লাগি পড়ি নাই। খালি পানি পড়া নিতায় করি, খালি তার বউর ঘরো হুরুত্তা অইলে হুতা ডাইরেক্ট বার করাইবা লাগে। পানি পড়াই। আর কুনু দাম নাই, কুনু নাম নাই সিলেটি আলিম অকলর। আর হিগুরে গনিয়া দিলাইতে এক তাক। 16,000 দিলে মানে না, আরো 4,000 দেও। অত না। 16,000-এ মানে না, 20 পুরাইয়া দেও। তার 1 ঘন্টার ওয়াজে হকল হেদায়ত অইগেছইন। ই 20,000 টেকা অইলে চাইর মেসাবর 1 মাসর বেতন অইবো। প্রথম আমারে দাওয়াত দিছে, পরে সিলেট গেছিলাম, বাদেশ্বর গেছিলাম, পরে গেছি, পরে আমারে কয়, "হুজুর কিতা, কালাগু খাইতা না সাদাগু খাইতা?" আমি কই, "দাওয়াত দিয়ে নি রে, কি কয়?" আমি তো মানে বেক্কল অই গেছি রে, কি কইলো আমারে দাওয়াত দিয়ে? আমি কই, "আইয়ো, আমি কি আপনার কাছে গু খাইতাম চাইছি?" কয়, "হুজুর, মাইন্ড করুক্কা না, মাইন্ড করে না।" তাইলে কই যে প্লেটের ভিতরে যে দিছি, আমি কই, "হ্যাঁ।" কয়, "কালা মিষ্টি, সাদা মিষ্টি।" এই জন্য জিজ্ঞেস করছি, "কালা গু খাইতা না সাদা গু খাইতা?" আমরার ইতা ওয়াজ নাই নি, ইতা মানষে হুনইন না নি, বুঝইন না নি। কয় হাজার দেও। ফুরাইয়া গেছে নি কেউর লগে একদিন, খুশ না বেজার? খুশি অইলে উঠিয়া যাওয়ার কথা, না এখানে গাড়ি বওয়ার কথা? তুবাইলা কেনে আরো গুরু। দেখউক্কা চাই, তারা মনে কররা, ইনো মনে হয় ক্রিকেট খেলা অর। ক্রিকেট খেলা উবাইয়া দেখইন না নি মানষে। আপনারাও আউক্কা কিছু। এমনেও পাইবা, ঢাকার হুজুর অকল আইবা। যত ফার্মর মুরুগ থাকউক, ঘরর ইগুর দাম কমি যায় নি? তে আউক্কা, সামনে আউক্কা। আইজও রোডো যত এলান হুনলাম, খালি ঢাকা, কুমিল্লা, নোয়াখালী, সিলেটি একটা মোল্লার নাম নাই। ইতা পড়াইয়া কিতা করতে আর মাদ্রাসা রাখিয়া কিতা করতে? নিজরে নিজে ফালাই দিলে ইটা মারি। তুমার জানাজা পড়বা ঢাকার মেসাব অকলে আইয়া, ইতার নাম নাই। কত বড় বড় শেখুল হাদিস অকল, মুহাদ্দিস অকল সিলেট পড়ি রইছইন, যে তার গেছে অনেক মুহাদ্দিস অকলে পড়িবা, আইজ পর্যন্ত একজন তার নাম কুনুখানো প্রধান অতিথির দেখছি না। আপনারা দেখছইন নি? কেউ দেখলে কউক্কা। জি? নাই। কুনু প্রধান অতিথি সিলেটর কুনু আলিম নাই। নিজর আতে নিজর পাও কুড়াল মারো। বুখারী শরীফ বাগাত মেসাব অকলে পড়াইতা পারইন, আর মাইকো ওয়াজ করতা পারইন না। ই সময় কুমিল্লা না অইলে অয় না। হহান লাগে। ই প্রবণতা শুধু আমরার সিলেট, আর কুনুখানো নাই। মাতইন না কুনতা? আমি ইতা হিংসা করি মাত মাতিয়ার? হ্যাঁ? নিজর ফুয়ারে যদি নিজে মৌলানা হিসাবে মর্যাদা দেও না, গাঁওর মানষে দিবো নি? আদব তার বাপে ওইগুলো দেখতে পারে না। ইখান ঠিক নি না ঠিক না? তুমার দেশর আলিম অকলর নাম পোস্টারো দিতে শরম লাগে, তুমার দেশর আলিমরে প্রধান অতিথি দিতে শরম লাগে। কিতা লাগি এরারে দিয়া বুখারী পড়াইরায়, তিরমিজি পড়াইরায়? সিলেটি আলিম ওয়াজো উঠলে ফুটকি তুলা মারি দৌড় তুলি দিলা। আর যেমনে হুনলা বুলে এইন মাটি কাটা, কইলা অইছে, টানও অইবো, গানও অইবো। মাতো না কেনে? টানও অইবো, গানও অইবো। অউ কয়দিন আগে খড়িলাটর মুহাদ্দিস সাব দামাত বারকাতুহুমর সামনে এক প্রধান অতিথি হাদিস পড়ছিলা, দুইবার ধরার বাদে লামিয়া গেছইন। সাহস অইছে না 3 নম্বর বার হাদিস পড়িতা। আর আপনারা তো আনবা অগ্রিম 10,000 দিয়া আর 30,000 বাকি রাখিয়া। মাতো না কেনে? কিন্তু হাদিসটা পড়া জানে না। মাদ্রাসার মস্তবি অকলর গর্দনাত ধরিলাইন গিয়া, হমুকরে আনো, তমুকরে আনো, তমুকরে আনো। বেটা টেকাত কিতা করতো? মাদ্রাসায় পাইতো আছিল ওয়াজ করাইয়া টেকা 2-4 লাখ, মেসাব অকলরে দিতো, ঋণ মারতো, এই করতো, সেই করতো, বিয়ানি বালা বাক্স গনিয়া নাই। উজা যারা আইছলা, এরা লইয়া গেছইন। অথবা হযরত উজিরপুরি সাব রহমতুল্লাহ আলাইহিরে চিনো নি? নারাবিঙ্গর শেখুল হাদিস আছলা, আমরার কানাইঘাট জকিগঞ্জর এমপি আছলা। ও তাইন কইছলা যে আগর বুজুর্গ অকল ওয়াজো আইতা মাদ্রাসা জিন্দা রাখবা লাগি, আর এখন আমরা বক্তা অকল আনি মাদ্রাসারে দফন করবা লাগি। কউক্কা দেখি হজ্জনে, বরুণার সাব আপনারার বাগার ওয়াজো আইছইন নি? কিতাবা মুরব্বী সাব অকল, কত ফুড়াইয়া আইতা? ফুড়াইছইন না কুনুদিন? জকিগঞ্জর মামরখানির সাব আইতা ফুড়াইয়া, কৌড়িয়ার সাব আইতা ফুড়াইয়া, এবলানো আমরা ফুড়াইয়া আনি। হিতা মরি গেলা করি, হিতার তরিকাও মরি গেল নি? হেরা মরি গেলা করি, হেরার সুন্নতও মরি গেল নি? আমরা তো খালি আসলাফ আসলাফ জফি, সময় মতো, বুঝ মতো। আমার দোস্ত অকল, বুজুর্গ অকল, আইজ রোডে দিয়া আইছি, বাক্কা জাগা, বড়লেখা থাকি আইছি, আর এলান হুনি হুনি আই, খালি হুনি প্রধানমন্ত্রী, কিতা প্রধান অতিথি, ঢাকা, কুমিল্লা, নোয়াখালী। মনে মনে কইলাম, "হায় রে সিলেটি মূল্যায়ন কিতা লাগি পড়ি রে?" খালি পানি পড়া দিতায় করি, খালি তার বউর ঘরো হুরুতা অইলে হুরুতা ডাইরেক্ট বার করাইবা লাগে, পানি পড়া দিতায়। আর কুনু দাম নাই, কুনু নাম নাই সিলেটি আলিম অকলর। তে বাস্তব কইয়ার নি না, না? তে তুমার ফুয়া যে টাইটেল দের, এগু যদি ঢাকাত যায় না, তে এগু ইনো ওয়াজো আইতো পারতো নায়। অত দেখা নেই। অগু ঢাকা অইতে অইবো, আর নায় নোয়াখালী অইতে অইবো, নায় কুমিল্লা অইতে অইবো, তেউ ওয়াজো আইতো। এর লাগি আমি দেখছি, আমরার সিলেটি বউত ওয়াইজ আলিম অকল, যেতা একটু সুরুর দি ওয়াজ করতা পারইন, ইতা সিলেটর মাদ্রাসাইন তো পড়াইন না। ভাই ঢাকা ঢুকা বাইরে সেখানে সিফা গল্লিতে এখানে গিয়া মাদ্রাসাত পড়াইন। নাম দিলে ইলো ঢাকা। বাড়ি সিলেট। কওতে আমি বউত দেখাই দিতাম পারি। বাড়ি তার সিলেট, হয় জৈন্তাপুরি আর নায় মোগলানি। ঢাকাত গিয়া ওদের শেখ সিফা গল্লির এক মাদ্রাসাত হুরুতা তিন চাইরগু ট ট ট ট গ গ করে। তুমিও পোস্টারো নাম দিলায় মুফতি অমুক সাব ঢাকা। তো ঢাকাই যাও। বাবা রে, রাজধানী থাকিলাম সাব। কত মোটা হউল আল্লায় জানে। সবতা খুয়াইবায়। নিজর ব্যক্তিত্ব, অস্তিত্ব সবতা খুয়াইবায়। আইজ বাঙালির মিজাজ অলা অইছে, এখান বিলেট লইতে গিয়া কইবো চায়না বিলেট দেও। বাংলাদেশি বিলেটর কোম্পানি নাই? মাতো না কেনে? চায়না বিলেটর বিলেট যেখান লইরায়, ইখান হইকা, ইখানর মূল টেকা চীন যার, আর হিগিয়ে হিনো মুসলমান অকলরে দরিয়া জাখা। তাইন গিয়া চায়না বিলেট লইবা, made in England, made in Japan, ইতা না অইলে তান কোমর ঘুরে না। ব্যক্তিত্ব রক্ষা করা, আমরা অঙ্ক করতে সময় পড়ছলাম, একটা স্বকীয় মান আর একটা স্থানীয় মান। কথা বুঝাইতাম পারি আমি? একটা শূন্য দিয়া আপনে থইলা, এগুর কুনু মান আছে নি? এগুর স্বকীয় মান অইলো শূন্য। তার বাউয়েদি খালি এক বওয়াই দিলে, বড় করি কও না, অউ তার স্থানীয় মান বাড়ি গেছে। আমরা আমরার ব্যক্তিত্ব, অস্তিত্ব সব খুয়াইলিয়ার। 30 লাখ, 40 লাখ, ইবার আমার রাজাগঞ্জর মাদ্রাসাত দেখছি, হিসাব নিকাশ 70 লাখ আয় ব্যয় কথা আছে। ইতা তো আলিম অকল বঞ্চন না নিউ মাদ্রাসা থাকি, কিন্তু তাইন ই দেশর স্টেজো উঠিয়া কুন্তা কইতা পারতা নায়। ই অধিকার তার নাই। মন্তাজ মৌলভীরে তো নেইন খালি চান্দা অগুন কুটাইবার লাগি। ইতা আমি বুঝি না। আমরার ইতা ওয়াজ নায় নি, ইতা মানষে হুনইন না নি, বুঝইন না নি? কয় হাজার দেও। ফুড়াইয়া গেছে নি কেউর লগে একদিন? কও দেখি কেউ। যে আমারে 10,000 দিবায়, তুমার মাদ্রাসার চান্দা করি দিমু। অথচ শরয়ী হাইসিয়তে ফুড়ানি আমার লাগি জায়েজ আছে, আমি কালেক্টর। আমি কালেক্টর, আমি তুমার কালেকশন করিয়া দিমু, আমারে চাইর ভাগর এক ভাগ দিবায়। আছে, নিয়ম আছে মাদ্রাসাত। 2500, 3000 দিয়া কইলে অবস্থা বুঝাই না তো। আর হিগুরে গনিয়া দিলাইতে এক তাক, 16,000 দিলে মানে না, আরো 4000 দেও। অত না। 16,000-এ মানে না, 20 ফুরাইয়া দেও। তার 1 ঘন্টার ওয়াজে হকল হেদায়ত অই গেছইন। ই 20,000 টেকা অইলে চাইর মেসাবর এক মাসর বেতন অইবো। মাতইন না কেনে? চাইর মেসাবর এক মাসর বেতন অইবো। আমরা বুঝি না, মহতমিম অকলর শাসিত ধরিলে হমুক হুজুর আনো, তমুক হুজুর আনো। এবলা বার অইছে হউ বেঙ্গাউড়ের গাই আর হগু ফেসবুক, আর হগু তুললা ইলা টান দে। এবলা বাজে, ইগে নমাজও পড়ে না। বউত বক্তা অকলর রিপোর্ট পাইছি যে ইতা নমাজও পড়ইন না, আজান অবায় অর, হে হবায় দৌড়ের। এরলাগি তো ওয়াজ বেশি অর, হেদায়ত নাই। ওয়াজ বেশি অর, হেদায়ত নাই। আমি আপনার ওয়াজে ফুড়াইয়া আইলাম, 10,000 টেকা দিবায়, আমি আমার হগুইনটা কিলা আতো আইতো হউ চিন্তা, তুমার বেহেস্তো যাওয়ার দোজখো যাওয়ার। আমার দোস্ত অকল, বুজুর্গ অকল, বাবা অকল, আমি দেশর মানুষ, বল করি মাতিলিছি, কেউরর মনো কষ্ট আইলে আল্লার ওয়াস্তে মাফ করি দিও।